অইন্য অইন্য এবাদতর বদলা যিন আছে, আল্লার নবী ফরমাদ্দে, হদে 10শান অইতে লইয়েরে 700শান ফইয্যন্ত আল্লাহ বদলা দিবার সম্ভাবনা থাকে মানুষ অলর নিয়তত এখলাস থাকনর হারনে। কিন্তু قال الله تعالى إلا الصوم, রোজা যিবা আছে, হিবা আল্লায়ে হদ্দে, فإنه لي, রোজা হদে ইবা আঁল্লা, وأنا أجزي به, হদে রোজার বদলা আঁই দিয়ুম দে। তই অইন্য অইন্য এবাদত যিন গরির ইন আল্লাল্লা নঅ নিকি? ইনও আল্লাল্লা, ঠিক আছে। রোজাও আল্লাল্লা। কিন্তু ইনত্তি ধরিয়রে আল্লাহ হদ্দে রোজা আঁল্লা। অইন্য অইন্য এবাদত যিন আছে ইনর মাঝে আল্লাল্লাও গরিত ফারে, মানুষ অলরে দেহাইবল্লা গরিত ফারে, অইন্য হনো উদ্দেশ্য লই গরিত ফারে, কিন্তু রোজা হদে ইবা কেবল আল্লারে দেহাইবল্লাই, আল্লার সন্তুষ্টির লাই, আল্লার রজামন্দি হাসিল গরিবল্লাই গরিত ফারে দে, আর অইন্য হনো কিয়রে দেহাইবল্লাই, অইন্য হনো কিয়র খুশির লাই হনো ইনসানে রোজা নঅ রাকে। এতল্লাই আল্লাহ কি হর? فإنه لي, হদে রোজা হদে ইবা আঁল্লা। দুনিয়ার উদাহরণস্বরূপ, হনো উগ্গুয়া মানুষ কেলাফর মাঝে হানা হাইতো গিয়ে, হনো এক্কান দাওয়াতত গিয়ে, হেডে যনর ফরে যুদি হানা ফিনা আনিবার আগে তরহারি ইত্যাদি ইন লই আইন্যে দে অইলে, মাইনষে ভাত আনে নে নঅ চা? তরাতরি আগে তরহারি যিন আইন্যে ইন বরাত সরাত গরি ফেলে। যেহেতু ইবা আধা ঘন্টা, 15 মিনিট, 20 মিনিট, 1 ঘন্টা আগে ইবা হাইয়রে গিয়ে দিয়া, ইয়ার ফরেও ভাত আনে ফান বরদাস্ত নঅ গরে। কিন্তু রমজান শরীফর রোজার ইফতারর সময় যে মানুষ অলর সামনে যে হত আইটেম, কিয়ত্তুন 20-50 ধরনর আইটেম থাকে তো আছে। আঁরা গরিব মানুষ, গরিব দেশ হিসাবে, গরিব কান্ট্রি হিসাবে, আঁরাত্তুন বেনাই হইলেও দুই, চাইর, ফাঁচ, 10 আইটেম ফইয্যন্ত থাকে। আঁরা দিনে দিন উয়াস থাকনর ফরেও আসরর নমাজর ফরে আঁরা এই ইফতারগিন সামনে লইয়রে বইয়ি দে অবস্থার মাঝে হনো ইনসানে, একেবারে একজন মুরখ অক, একজন জাহেল মানুষ অক, একজন দুর্বল মানুষ অক, এব্বে মানুষ ইবা হানা ফিনা হাই নঅ ফারি, একেবারে লবে জানো গিয়ে দিরি, এন অবস্থাত ফইয্যন্ত সামনে এত আইটেম থাকনর ফরেও মানুষ ইবা ইনত্তি লইয়রে বউ সাম্মারি এক গরাস হাই লই নঅ ফেলে, এক্কান লুয়াই লই নঅ ফেলে, বাড়ির মাঝে হনো কিয়া নাই। তই ভুক লাইগ্যে, কিন্তু বাড়ির মাঝে এত সুন্দর আইটেম, তরহারি চাইলে ফুরাইয়া, ভাত চাইলে ফুরাইয়া, চাইরোমিক্কা ঘুরি চাইলে কিয়রে দেহাও নঅ যার। তেমন অবস্থার মাঝে চাইতো বুলি ইবা হানা হাই ফাইত্তো। কিন্তু দুনিয়ার পৃথিবীর মাঝে এমন নজির নাই দে, হনো ইনসানে রোজা ভাঙিয়রে ফেডরে শান্তি দিবাল্লাই হনো কিয়ে তরহারি দি বা হনো কিয়ে আইটেম বা অইন্য ফল ফুরুট হাইয়রে ফেট ভরাই দে এন নাই। কিয়া? কেবল রোজা হদে ইবা আল্লাল্লা। অইন্য সময়র মাঝে 1 ঘন্টা ফরে দাওয়াত দিলেও, হাই বাদে আধা ঘন্টা ফরে হাইতো গেলেও, সময় আনত মানুষ অলর আত ইয়ান কন্ট্রোল গরি নঅ ফারে, হাই ফেলাইবল্লা ইচ্ছা। কিয়া? এই দিনর বেলার মাঝে রোজার ব্যতীত অইন্য দিনর মাঝে মানুষ অলর হাত কন্ট্রোল গরি নঅ ফারে। কিন্তু রোজাত, রোজা ইবা এমন উগ্গুয়া আল্লাহ তাবারক ওয়া তাআলা আঁরারে নেয়ামত দান গইজ্জে দে, এমন ভাবে আঁরারে বন্দি গরে দে, যেত আইটেম থাকক না কেন, যেত বহাল অক না কেন, কিন্তু রমজানর মাঝে হনো ইনসানে রোজা ভাঙিবল্লা নঅ চা। এতল্লাই আল্লাহ ইয়ানর বেফারে যাইয়রে কি হর? فإنه لي, রোজা হদে ইবা আঁল্লা, وأنا أجزي به, রোজার বদলা বলে আল্লাহ দিবো দে। নমাজ ফরে দে ইনর বদলা আল্লাহ নঅ দিবো নে? আল্লাহ দিবো, ঠিক আছে, কিন্তু আল্লাহ ফেরেস্তার মাধ্যমে দিবো দে। সদকা গইল্লে আল্লাহ ফেরেস্তার মাধ্যমে দিবো, হজ গইল্লে ফেরেস্তার মাধ্যমে দিবো। কি ফরিমাণ ফাইবো নঅ ফাইবো ইন লেখাভুক্ত অই গিয়ে। কিন্তু রোজার বদলা যিন আছে ইন ফেরেস্তার মাধ্যমে নঅ দিবো, আল্লাহ ডাইরেক্ট নিজর হাতেই দিবো। আলহামদুলিল্লাহ। ইয়ার ফরেও অইন্য উগ্গুয়া রওয়ায়তর মাঝে আছে দে, وفي رواية وأنا أجزي به, হদে যারা রোজা রাইক্যে, ইতারা ডাইরেক্ট রোজার বদলা আঁরে ফাইয়্যে দে। আলহামদুলিল্লাহ। তে এই রোজা আঁরা রমজানর মাঝে নঅ রাকিলে, রমজান যনর ফরে যুদি আঁরা রোজা রাকি দে অয়, তইলে আঁরার রোজার হক আদায় অইবো নে? আর যিবা রমজানর সময় রোজা নঅ রাকে, ইবা রমজানর ফরে কিয়ল্লা রোজা রাকিবো? বাড়ির মাঝে মেহমান আইলে, মেহমান ইবারে মেহমানদারি নঅ গরি, ইবা যনর ফরে হনো মানুষ আইয়রে মুরগি জরাইয়রে মেহমানদারি গরিবল্লা চাইবো নে? ইয়ান হনোদিন ইতিহাস আছে নে এন্দিলা? এ হতাল্লাই রমজান শরীফ যেত্তর মাঝে আই ফোঁইছ্যে গই, আঁরাত্তুন প্রায় রমজান দুয়া, তিন্নুয়া, চাইরগুয়া শেষ অই গিয়ই, একেবারে শেষ মুহূর্তে। তইলে আঁরাত্তিন সময় ইয়ানত রমজানর যে এক্কান সময় আছে, ইয়ানর মাঝে রোজা রাকিয়রে রোজার হক আদায় গরিবল্লাই, আল্লার দরবারর মাঝে নিজরেই রোজা রাইক্যি দে হই ফরিচয় দিবল্লাই আঁরাত্তু ব্যবস্থা গরা ফরিবো। আর রমজান শরীফ ইয়ানর মাঝে আল্লাহ তাবারক ওয়া তাআলা হাদিসে কুদসির মাঝে কি হঅর? للصائم فرحتان, যারা রোজা রাখিবো, ইতারার লাই দিয়ান সুসংবাদ। দিয়ান সময় ইতারার লাই বেশি আনন্দময়। রোজা রাইক্কে দে ইতারার লাই দিয়ান সমত বেশি গম লাগে বলে। আল্লাহু আকবার। 1 নম্বরর মাঝে فرحة عند فطره, ইফতারর সময় মাঝে যারা রোজা রাইক্কে, ও আল্লাহ, যারা রোজা রাইক্কে ইতারা হইত ফারে দে রে। সামনে যেত আইটেম আছে, এত ভুক লাগনর ফরেও, একজনে হদ্দে আঁই মরিচ কুড়ি, আরেকজনে হদ্দে আঁই ফল্লিন কুড়ি, আরেকজনে হদ্দে আঁই বর ফাতাগিন কুড়ি, আল্লাহু আকবর, ফুদিনা ফাতা কুড়ি, আরেকজনে হদ্দে ইন আঁই মুরগিন ব্যবস্থা গরি। তই বেগ্গুন আইটেম ব্যবস্থা অনর ফরেও টিঁয়া নাই ফান লাগের। তো কি হঅর? হদ্দে আঁই হদ্দে আধা কেজি আনিক জিলাপি আনি। আরেকজনে হদ্দে আঁই 20 টিঁয়া, 30 টিঁয়া আনিক বাইয়নি আনি। আল্লাহু আকবর, হত আনন্দ লাগে দে রোজা রাখি দে ইতারাত্তুন ইফতারর সময় ইয়ানত। এডে আধা ঘন্টা 15 মিনিট ফইয্যন্ত ইফতারি লই খেলা দে অবস্থাত, ওয়াল্লাহিল আজিম, আল্লাহ সুবহানাহু ওয়া তাআলা বলে ফেরেশতা অলরে সামনে লই আল্লাহ ফখর গরে, দে ফেরেশতা অল, তোমরা দেখো, হন অবস্থার মাঝে আছে আঁর বন্দা অল। এন সুন্দর গরি ইফতারি, হানা ফিনা সামনে থাকনর ফরেও, তারা দিনে দিন উয়াস থাকনর ফরেও, আজিয়া এন সুন্দর ইফতারি লই বই থাইক্কে দে, হনো ইনসান ইফতারিগিন হাইবাল্লা ন চার। আল্লাহু আকবর। কেবলমাত্র আল্লাহর রাইক্কে দে এতল্লাই। আল্লাহ ফত্যেকরে রমজানর রোজাগিন টাইমর রাখিবাল্লাই ব্যবস্থা গরুক। তে এক্কান সময় অইলদে রোজা রাইক্কে দে ইতারার খুশির, যিয়ান ইফতারর সময় আছে ইয়ান। দ্বিতীয় নম্বরত, وفرحة عند لقاء ربه। দ্বিতীয় নম্বরর মাঝে আরেক্কান খুশির সময় অইলদে, যেঁত্তে মালিক লইয়েরে মুলাকাত অইয়ুম। কিয়া? আল্লাহ হইয়ে দে উয়া রোজা রাইক্কে দে ইতারার বদলা আঁই দিয়ুম দে। অথবা রোজা রাইক্কে মানি ইবা আঁরে ফাইয়ে দে বদলা, এন হইয়ে দে উয়া। তইলে আঁরা মৃত্যুর ফরে আঁরা এই আল্লাহর দরবারর মাঝে আল্লাহর লই মুলাকাত যে সমত অইয়ুম, এ সমত হি আঁরারে এক্কান বদলা দিবো। বদলা ইয়ান কি? আল্লাহ তাবারক ওয়া তাআলা বলে রোজা রাইক্কে দে ইতারাল্লাই এক্কান জন্নতর মাঝে স্পেশাল দরজা রাইক্কে, যিয়ানর নাম রইয়ান, يدخل منه الصائمون। জাগা ইয়ানত, দরজা ইয়ানত্তিন কেবলমাত্র রোজা রাইক্কে দে ইতারা ঢুকিত ফারিবো দে, আর অইন্য হনো কিয়ে ঢুকিত ফাইত্তো নয়। এ হতাল্লাই রোজা রাখো, রোজা রাখনর দ্বারা আঁরার শরীর ফবিত্র অইবো, আল্লাহর দরবারর মাঝে আঁরা মকবুল অইয়ুম, আঁরা দামি বনিয়ুম। দিয়ান সময় রোজা রাইক্কে দে ইতারার খুশির সময় ইন রাইক্কে দে ইতারা ফাইবো দে। ইয়ার ফরেও আল্লাহর নবী ফরমাদ্দে, ولخلوف فم الصائم أطيب عند الله من ريح المسك। হদ্দে যারা রোজা রাইক্কে, ইতারার জুবানত্তুন যদি হনো গন্ধ বাইর অ, ইতারার মুখত্তুন যদি হনো গন্ধ বাইর অ, আল্লাহ তাবারক ওয়া তাআলার দরবারর মাঝে আল্লাহর নজদিক গন্ধ ইন বলে মুশক আম্বরর চেয়ে সুগন্ধি অইবো। আলহামদুলিল্লাহ, বউত মুফাসসিরিন অলে, বউত মুফতি অলে, ইয়ানত্তো ফতোয়া দিতো চাইয়ে দিয়া, হদ্দে দিনর বেলার মাঝে রোজা রাইক্কে দে ইতারা মিসওয়াক ফইয্যন্ত ন গইজ্জো। বউত কিয়ে হইয়ে দে রিয়া। কিন্তু আঁরাত্তুন অদরে মিসওয়াক গরন দরহার, মিসওয়াক ন গইত্তো হইয়ে দে ইয়ানল্লাই মুখত্তিন যে গন্ধ বাইর অইবো, গন্ধ ইন যেন আল্লাহর দরবারর মাঝে মুশক আম্বরর চেয়ে খুশবু। আলহামদুলিল্লাহ। والصيام جنة, আর রোজা হদ্দে ইন ঢাল, জাহান্নামত যাইতে বাজা দিবো দে রোজায়ে। আল্লাহু আকবর। وإذا كان يوم صوم أحدكم فلا يرفث ولا يصخب। আল্লাহর নবী ফরমাদ্দে হাদিসে কুদসি ইবাত, এই যে হনে কি রোজা রাইক্কে মানুষ ইবাত্তিন হনো লগ্য হতা, ফাহশাই হতা, হনো ধরনর গালাগালি, হনো ধরনর মুখত্তিন অইন্য অশ্লীল ভাষা ব্যবহার ন গরন উচিত। ইয়ার ফরেও আল্লাহর নবী কি হঅর? فإن سابه أحد أو قاتله, হদ্দে হুজুর আঁই ন গইল্লে অনে। আবার আঁই রোজা রাইক্কি হনো উগ্গুয়া জালেম, হনো উগ্গুয়া জাহেল, মুরুক্ক মাইনষে আইয়েরে যদি আঁরে ঝামেলা গরে, কেন অইবো? ইয়ানর উত্তরও আল্লাহর নবী দি দিয়ে। হদ্দে যে হনে কি আইয়েরে অনর লই যদি ঝামেলা গরে, হনো উগ্গুয়া রোজাদার লই ঝামেলা গইল্লে, গালালি গইল্লে, এসে গইল্লে, ইবারে কি হইবা? فليقل إني امرؤ صائم। হদ্দে আঁই রোজা রাইক্কি ও ভাই, আঁর লই রোজার ফরে, ইফতারর ফরে, যা হোয়া ফরে নি হইয়ো। তইলে রমজান মাস ইয়ান অইলদে খুব কিমতি মাস, দামি মাস। রমজান মাস ইয়ানর মাঝে আঁরাত্তিন আল্লাহর দরবারত রোজা লইয়েরে রাতিয়া তারাবির নামাজ লই, হাত্তা কে ফাইল্লে সাহারির সময় যিয়ান আছে, ইয়ানর মাঝে উডিলে ফইয্যন্ত দুই রাহাত, দুই রাহাত, দুই রাহাত, দুই রাহাত গরি, এক নিয়ত, দুই নিয়ত, তিন নিয়ত, যে যেদ্দুর ফারি, হেদ্দুর নামাজ আদায় গরি আল্লাহর দরবারর মাঝে প্রার্থনা গইজ্জুম। অ ভাইয়াইন, দিনর বেলার মাঝে আঁরা হতজন লই হতা হতা হইর, নিজর বউর লই, নিজর মার লই, নিজর ভাইয়র লই, নিজর বইন লই, নিজর বন্ধু বান্ধব লই, দোয়ানে পাটে বই বই হতাবার্তা হইর। রাতিয়া উডি মালিক লইয়েরে 2-4-10 মিনিট দরজা বন্ধ গরি, বল অফ গরি দি, আঁরা আল্লাহর দরবারর মাঝে নিজর মনর হতা বুঝাই, এক ফুডা চোগর ফানি ফেলাই, দুই ফুডা চোগর ফানি ফেলাই, জাহান্নামর আগুনর যা তাপ আছে ইন ক্লিয়ার আল্লাহ তাবারক ওয়া তাআলা নেস্ত নাবুদ গরি দিবো এক ফুডা দুই ফুডা ফানি ইনর দ্বারা। এ হতাল্লাই আল্লাহর লইয়োরে 210 মিনিট রাতিয়া হতা হইয়ুম, বল অফ গরি দি, এই দরজা বন্ধ গরি দি, নিজর ফুয়াইন সুয়াইনদরে দূরে রাখি, রাতিয়া আন্ধারত মালিক লইয়োরে হতা হইয়ুম, যে সমত আল্লাহ তাবারক ওয়া তাআলা, فإن الله تعالى ينزل لغروب الشمس إلى السماء الدنيا। দেহা যাদ্দে আসমানত্তুন আঁরারে ডাক দে বুলি হর, বন্দা, ألا من مستغفر فأغفر। হনিকিয়ত্তুন গুনাহ মাফ চা ফরেদ্দে আসনে মাফ দিবাল্লাই, আঁই তোঁয়ারারে ডাকিদ্দি। হনিকিয়ত্তুন রিজিক লাগেদ্দে, হানা ফিনা লাগেদ্দে আসনে, তোঁয়ারা আঁরে বুঝো, আঁই ব্যবস্থা গরি দিতাম। হনিকিয়ত্তুন হনো অসুখ বিসুখ অইয়েদে আসনে, তোঁয়ারার অসুখর শেফা দান গইত্তাম, তোঁয়ারা আঁরে এক্কা হঅ না। এ হতা হই হই ডাক দেদে রাতিয়া, দুনিয়ার পৃথিবীর দরজা বেগ্গুন বন্ধ অইলেও আল্লাহর দরজা খুলা থাকে 24টি ঘন্টা সময়য়ানত। সাহারি হানার সময় মাঝে উডিয়োরে, এক্কিনি গরি 10 মিনিট আগে উডিলাম, 20 মিনিট আগে উডিলাম, 2 রাহাত 2 রাহাত গরিয়োরে 2-4-10 মিনিট আল্লাহর দরবারর মাঝে হান্দি রান্দিয়োরে আল্লাহরে বুঝাইলাম। আল্লাহ তাবারক ওয়া তাআলা রমজানান ফারাগতর সাথে আঁরারে বিদায় লই যাইবো বুলি আশা গরির। ইয়ার ফরেও আল্লাহর নবী কি হর? হদে ফত্তিদিন রাতিয়া, ফত্তিদিন রাতিয়া আল্লাহর ফেরেশতা অলর ভিতরত্তুন এক ফেরেশতা অলে ডাক দেদে, يا باغي الخير أقبل ويا باغي الشر أقصر। এই ভালাই গরিয়া অল এগিয়ে যঅ, তারাবি ফইল্লেও আবার রাতিয়া উডি তাহাজ্জুদর নামাজ ফরো, তাহাজ্জুদর নামাজ ফইল্লে জমাতর সহিত ফজরর নামাজ ফরো, জমাতর সহিত ফজরর নামাজ ফইল্লে আবার ইয়াসিন সূরা ফরো, ইয়াসিন সূরা ফরি আবার জোহরর নামাজান জমাতর সহিত আদায় গরো, আবার 2-4-10 জন মিলিয়োরে ইফতারি গরো, মানি ভালাই গরাত থাকো। আজি এক্কান বেশ গরি ফাইজ্জো, আগামী হাইল্লা আরেক্কান বেশ গরো, ইয়ার ফরে আরেক্কান বেশ গরো। ইয়ার ফরে বুরাই গরিয়া অল যারা আছে, ويا باغي الشر أقصر। হদে বুরাই গরিয়া অল, তোঁয়ারা বুরাই একটু বন্ধ গরো, এক্কা হম গরিবাল্লা চেষ্টা গরো, রমজানর খাতিরে হম গরিবাল্লা চেষ্টা গরো। এ হতাল্লাই এই রমজান মাসর মাঝে রোজা যিবা আছে ইবায়ে কিয়ামতর ময়দানত ফইজ্জন্ত আঁরাল্লা সুপারিশ গরিবো। الصيام أي رب إني منعته الطعام والشهوات بالنهار। ও আল্লাহ, রোজা রাইক্কে দে বান্দা ইবা দিনর বেলার মাঝে হানা ন হায়, বউঅর সাথে ঘুম ন যায় দিনর বেলাত, মিষ্টি মিষ্টি হতা ন হয়, ফেডরে উয়াস রাইক্কে, কেবলমাত্র রোজার খাতিরে। আঁই রোজানর দরবারর মাঝে সুপারিশ গরিদ্দি, বান্দা ইবারে জন্নতর ব্যবস্থা গরি দঅ। আল্লাহ অটোমেটিকলি রোজার ফরিয়াদরে কবুল গরিবো, আল্লাহ মানুষ ইবারে জন্নতর ফয়সালা গরিবো। আলহামদুলিল্লাহ। এ হতাল্লাই রমজান মাস ইয়ান 11 মাসর ফরে একবার আইয়ে দে। ও বাজি অল, ইয়ান আঁরাত্তুন কিভাবে সম্মান গরন দরহার? আঁরাত্তুন একেবারে আঁর মনে হয় মাসকে মাস মসজিদর মাঝে এতেকাফ বইবাল্লাই আঁরাত্তুন প্রস্তুতি লন দরহার আছিল। বউত আল্লাহওয়ালা মানুষ অল আছে দে, মক্কা যাইয়োরে, মদিনা যাইয়োরে, মাসব্যাপী এতেকাফ বইবাল্লা চেষ্টা গরে, আলহামদুলিল্লাহ। আঁরা তো ইয়ার সামনে এতেকাফর সময় আইয়েরা, আঁই 10 দিন এতেকাফ বইবাল্লা তো আঁরা মানুষ তুয়াই ন ফাইয়ুম। মুরব্বি দুয়া উগ্গা তুয়াইছে, "অরে তুমি কি গরিবা রে? তুমি বই থাকো না, তোঁয়ারে কিছু এক্কান লুঙ্গি দিলাম, গঞ্জি উগ্গা দিম, অসুবিধা নাই, বইয়ো তুমি।" আইচ্ছা, ইবার কি হাম হন চাই? আঁরার কি হাজ? আঁরা তো বোয়া ন ফরিবো। আল্লাহর নবী সারা জীবন এতেকাফ বইস্যে, সাহাবায়ে কেরাম অলে এতেকাফ বইস্যে, তাবেইন তবে তাবেইন অলে এতেকাফ বইস্যে। আঁরা এত জাম, এত ঝামেলা, এত বেশি কেনে? আঁরা এতেকাফ বইবাল্লা ন চাই। এ হতাল্লাই রমজান মাসানরে যেতটুকু ফারি আঁরা ইনশাআল্লাহ সম্মানর সহিত বিদায় দিবাল্লাই, রমজানর হক আদায় গরিবাল্লাই আল্লাহ তাবারক ওয়া তাআলা আঁরা ফত্যেকরে কবুল গরি লউক, আমিন। আল্লাহর নবী কি হর, যে হনে কি উগ্গা রোজা রাইক্কে, من صام يوما ابتغاء وجه الله باعده الله من جهنم كبعد غراب طائر وهو فرخ حتى مات حرما। হদে যে হনে কি উগ্গা রোজা রাইক্কে, মানুষ ইবার লই জাহান্নাম হদ্দুর দূরত্ব অই যাইবো দে, আল্লাহু আকবার। উগ্গা হাউয়া যেদিন জন্ম লাভ গইজ্জে, এদিন লতি যদি উইট্টো চা, মৃত্যু ফইজ্জন্ত উড়িলে যেদ্দুর যাইত ফারিবো, জাহান্নাম লই মানুষ ইবা লই হেদ্দুর দূরত্ব অই যাইবো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহ আঁরারে রোজা লইয়োরে বিশেষ গরি কিয়া অইন্য অইন্য এবাদত যিন আছে ইন সুন্নত, নফল, মুস্তাহাব, কিন্তু রমজানর মাঝে এক্কান জিনিস ফরজ, ইয়ান অইলদে কি আলাদা রোজা। হে রোজা ইন, বউত মানুষ আছে দে, ওয়াল্লাহ আঁরা দেইক্কি দে, এই বন্ধু বান্ধব হইয়ে আঁরা নিজর চোগত দেইক্কে মসলা, ফথম রোজা ফইজ্জন্ত ন রাকে দে। আল্লাহু আকবার। ও আল্লাহ, আল্লাহ বেগ্গুনরে রমজানর রোজাগিন রাকিবাল্লাই তৌফিক দান গরুক, আমিন। ইয়ার ফরে যারা রোজা রাইক্কে, তারার বেফারে আঁরা এই মেসেজান দিবাল্লাই ফত্যেকরে ইয়ান খিয়াল গরি দি, যারা রোজা রাইক্কে, রোজাদার অক্কলর ফোঁয়ারে হি ইফতারি গরিবাল্লাই, দুই চার ফাঁচ জন 10 জন বইয়োরে ইফতারি গরিবাল্লাই চেষ্টা গইজ্জুম। কারণ আল্লাহর নবী ফরমাদ্দে, যে হনিকি উগ্গুয়া রোজাদাররে ইফতারি গরাইয়ে, من فطر فيه صائما كان مغفرة لذنوبه। হদে যে হনিকি উগ্গুয়া রোজাদাররে ইফতারি গরাইয়ে, আল্লার নবী 1 লম্বরর মাঝে মানুষ ইবারে হদে রোজাদাররে ইফতারি গরাই ফাইজ্জে দে ইয়ানল্লাই ইবার জীবনর গুনাহ মাফ গরি দি ফেলাইয়ে। আলহামদুলিল্লাহ। ইয়ার ফরে وعتق رقبته من النار, দ্বিতীয় নম্বরত জাহান্নামর আগুনত্তুন যে খালাস অই গিয়ই, আলহামদুলিল্লাহ। তইলে দিয়ান বশারত। ইয়ার ফরে কি হয়? وكان له مثل أجره من غير أن ينقص من أجره شيء। হদে যিবায় ইফতারি গরাইয়ে, মানুষ ইবার আমলনামার মাঝে যেদুন মানুষ ইবাত্তু লইয়েরে ইফতারি গইজ্জে দে আছে, বেগ্গুনর এক একটা সওয়াব ফাইয়ে বুলি আমলনামার মাঝে উডি যাইবো, আলহামদুলিল্লাহ। 10 জনে গইল্লে 10 সওয়াব। তইলে 20 জনে গইজ্জে 20 রোজার সওয়াব, আলহামদুলিল্লাহ। তো আঁরাত্তু এক্কান ধারণা আছে দে, খুব মারাত্মক, ইন ভুল ধারণা, ইয়ান অইলদে কি, হদে আঁই রোজা রাইক্কি, আঁর টিঁয়া লই আঁই ইফতারি গইজ্জুম, আঁই অইন্য কিয়রে কিল্লাই ইফতারি গইত্তাম, বউত জনে হতা হয়। আঁরা অইন্য কিয়ত্তুন ইফতারি গইজ্জি মানি আঁর রোজার সওয়াব ইবার আমলনামাত যাইবো দে নয়। আঁরার মালিক যিবা আছে দইয়া, হিবায় আঁরাত্তুন লইয়েরে আর জনর সওয়াব দিয়া ন ফরিবো। হিবা অইলদে, والله هو الغني الحميد। তুয়াঙ্গর সওয়াব দিতে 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 আল্লাত্তুন ইন অফুরন্ত সওয়াব, দিলে হমি নয়, ইন্দিলা সওয়াব আঁত্তু লইকা আর জনরে দিয়া ফরের, হিবায় ইফতারি গরাইয়ে দে ইয়ানল্লাই ইবারে দিয়ে দে। আঁর রোজার সওয়াব আঁই ফাই যাইয়ুম, আলহামদুলিল্লাহ। এ হতাল্লাই বউত মানুষ অলর ভুল ধারণা। ইয়ান আঁরা অন্তরর মাঝে ন আনি, দুই চার ফাঁচ জন 10 জন বইয়েরে আঁরা ইফতারি গরিবল্লাই চাইয়ুম। ইয়ার ফরে সাহাবায়ে কেরাম অক্কলে ইয়ানর প্রশ্ন গরের আল্লার নবীত্তু, قلنا يا رسول الله ليس كلنا نجد ما نفطر به الصائم। ইয়া রাসূলুল্লাহ, হদে আঁরাত্তু ইফতারি গরাইবল্লাই, আঁরাত্তুন ফেট ভরি হাবাইবল্লাই, হে ধরনর হনো ধরনর ব্যবস্থা আঁরাত্তু নাই। কেনগরি গইজ্জুম আঁরা এ রোজার সওয়াব ফাইবল্লাই চাই, কিন্তু আঁরাত্তু তো হনো ব্যবস্থা নাই। কি গরিত ফারি? আল্লার নবী কি হঅর? يؤتي الله هذا الثواب من فطر صائما على مذقة لبن أو تمرة أو شربة من ماء। হদে যে হনিকি উগ্গুয়া রোজাদাররে শুধুমাত্র এক গ্লাস দুধ দিয়েরে ইফতারি গরাইয়ে, অথবা উগ্গুয়া খেজুর দিয়েরে ইফতারি গরাইয়ে, অথবা এত্তিরা শরবত দিয়েরে ইফতারি গরাইয়ে। মানুষ ইবায়ও যিবায় ইফতারি গইজ্জে, একজনে গরক, দুইজনে গরক, ফাঁচজনে গরক, যেতজনে গইজ্জে, হেতজনত্তুন এক একটা রোজার সওয়াব, আলহামদুলিল্লাহ, ইবায় ফাইবো বুলি আল্লার নবী ঘোষণা গরি দিয়ে। আলহামদুলিল্লাহ। আল্লাহ। তইলে আঁরাত্তুন খিয়াল গরা ফরিবো দে, রোজা রাইক্কে দে মানুষ ইন নিজে রোজা রাকিয়ুম, আর রোজা রাইক্কে দে ইতারারে সম্মান গরিয়ুম, ইনশাআল্লাহ। ইয়ার ফরে আল্লার নবী ডাক দের, ومن أشبع صائما سقاه الله من حوضي। যে হনিকি উগ্গুয়া রোজাদাররে ফেট ভরি হানা হাবাইয়ে, সাহারি হানা হাবাইয়ে, অথবা ইফতারি হানা হাবাইয়ে সুন্দর গরি, জুত গরিয়রে, ফেট ভরা ফান গরিয়রে গইজ্জে দে অইলে, سقاه الله من حوضي। আল্লার নবী ফরমাদ্দে, কিয়ামতর ময়দানত আঁর হাউজত্তুন মানুষ ইবারে আঁর হাতেই ফানি ফান গরাইয়ুম। আলহামদুলিল্লাহ। ও আল্লাহ, হত বড় সৌভাগ্য। অর্থাৎ রোজাদাররে ফেট ভরি হানা হাবানর দ্বারা ইবাত্তুন জন্নতত যঅন্নান ব্যবস্থা অই যাইবো দিয়া। কি আল্লার নবীর হাতত্তুন হাউজে কাউসারর ফানি ফান গরি ফাইজ্জে মানি জন্নতত যাইবল্লা রাস্তা অই গিয়ে দে। ইয়ার ফরে আল্লার নবী ফরমাদ্দে, شربة لا يظمأ حتى يدخل الجنة। Funny ফান গরনর ফরে জন্নতত যা ফইজ্জন্ত মানুষ ইবাত্তুন আর তিরাশ ন লাগিবো হদ্দে, 50,000 বছর তিয়াই থাআ ফরুক, ইয়াত্তু আরো বেশ তিয়াই থাআ ফরুক, হিসাব নিকাশ যেত বছর দিয়া ফরুক, তিরাশ লাগতো নয়। আল্লাহু আকবার। ইয়ার ফরেই মাস ইয়ানরে তিন বারাত গইজ্জে নবীয়ে, আঁরারে এক্কান জানাই দিবল্লাই, আঁরারে বুঝাইবল্লাই আল্লার নবী হইয়ে দেরি, أوله رحمة وأوسطه مغفرة وآخره عتق من النار। প্রথম 10 দিন রহমতর 10 দিন, মাঝর 10 দিন গুনাহ হাতা ক্ষমা গরিবো দে 10 দিন, শেষ 10 দিন জাহান্নামর আগুনত্তুন খালাস গরিবো দে এন 10 দিন। ইয়ান মানি রমজানর মাঝে শুধু 10 দিন জাহান্নামর আগুনত্তুন খালাস গরিবো দে, শুধু 10 দিন গুনাহ মাফ গরিবো দে, শুধু 10 দিন রহমত দিবো দে, এন নয়। কিয়া? আঁরাত্তুন বুঝা ফরিবো দে, প্রথম 10 দিন রহমতর 10 দিন মানি মানুষ অল 11 মাস ফইয্যন্ত বিলে বালে এন্দিলা দুনিয়াদারি লই লাগি গিয়ে তো গিয়ই, ইতারারে আল্লাহ তাবারক ওয়া তাআলা রমজানত ইতারার নিয়ত অনুযায়ী যেত্তর মাঝে ফোঁছাই দিয়ে, তইলে ইবারে আল্লাহ স্পেশাল রহম গইজ্জে, আইবল্লা চেষ্টা গইজ্জে, আল্লাহ কবুল গইজ্জে, তইলে আল্লাহর এক্কান স্পেশাল রহমত। তো রহমত লইয়েরে যেত্তর মাঝে ইবা রমজানত ঢুইক্কে, এবার ইবা রোজা তুজা রাকিয়রে আল্লাহর দরবারত ফরিয়াদ গরনর দ্বারা গুনাহ মাফ। গুনাহ মাফ অনর দ্বারা এবার হদ্দে ইবা জাহান্নামর আগুনত্তু খালাস। ইয়ানরে বুঝাইবাল্লাই, আঁরা সুন্দর গরি বুঝিবাল্লাই, আল্লার নবী এই জিনিসসান আঁরারে ফরিষ্কার গরি দিয়ে দে। নইলে অইন্য হাদিসর মইধ্যে আছে দে, ولله عتقاء من النار وذلك كل ليلة। আল্লায় ফত্যি দিন রাতিয়া জাহান্নামর আগুনত্তিন খালাস গরিবো এই রোজা রাইক্যে দে মানুষ অকলরে। তইলে এডে তো হাদিস ইবার মাঝে শেষ 10 দিন না জাহান্নামর আগুনত্তুন খালাস গরিবো হর। নয়, জাহান্নামর আগুনত্তুন খালাস গরিবো দে গুনাহ নাই, গুনাহ মাফ অই গিয়ই, এই হিসাবে খালাস গরিবো, ইয়ান এক্কান বুঝাইবাল্লা দেহাইয়ে দে। কিন্তু ফত্যি রাতিয়া খালাস গরিবো, আবার ফত্যি রাতিয়া রহমত দিবো, ফত্যি দিন গুনাহ মাফ গরিবো। আল্লাহ 30 দিন কি 30 দিন রহমতর বান্ডাল হিসাবে আল্লাহ আঁই অনর উঅরে ঢালাত থাইবো, 30 দিন কি 30 দিন গুনাহ মাফ গরাত থাইবো, 30 দিন কি 30 দিন আল্লাহ তাবারক ওয়া তাআলা আঁই অনরে জাহান্নামর আগুনত্তুন খালাস গরিবো। আলহামদুলিল্লাহ। ইয়ার ফরে হাদিস শরীফর মাঝে আল্লার নবী কি হঅর? ومن خفف عن مملوكه فيه غفر الله له وأعتقه من النار। হদে রমজান শরীফর মাঝে আরেক্কান হাজ গরা ফরিবো। ইয়ান অইলে কি? বউত গরিব গুরবা মানুষ আছে। হাইবল্লা লইবল্লা তারাত্তু কিচ্ছু নাই। তারা দিনর বেলার মাঝে হাজ ন গইল্লে রাতিয়া সাহারি হাই ন ফারে, ইফতারি গরি ন ফারে, বউ ফোয়াইন্দে জ্বালা, অর্থাৎ ফুজিয়ান বেশি, যে হারনে হানা ফিনা হাইবল্লা অবশ্যই ফরিয়ার গুলামি তো গরাও ফরিবো। তইলে যারা রোজা রাইক্যে এইল্লা মানুষ যদি হনিকিয়র বাড়ির মাঝে হাজ গইত্তো আইস্যে দে অইলে আল্লার নবী ফরমাদ্দে তারারে এক্কা হালকা গরি দঅ। অইন্য টাইমর মাঝে আটটায় যদি হাজ গইত্তো আইলে, ইতারারে রমজানর মাঝে হাজ গইত্তো আইতো হইবান দে 10টায়। অইন্য টাইমর মাঝে যদি মগরিবর আজান দঅনর ফরে যদি হাজ শেষ গইল্লে, ইতারারে হোয়া ফরিবো দে আসরত্তু অইয়ে তোঁয়ারার হাজ বন্ধ। তইলে শুরুত্তু 2 ঘন্টা আনি শেষ, ইতারারে হালকা গরি দিলাম, আবার দিনর শেষে যাইয়েরে 1 ঘন্টা আনি হালকা গরি দিলাম। 3 ঘন্টা হালকা গরি দঅনর দ্বারা আঁর হনো কিছু যায় আসে না, আঁর হনো কিছু হমি ন অইবো। কিন্তু আল্লার নবীর হাদিস মতিন আমল গইজ্জি দে ইয়ানল্লাই কিয়ামতর ময়দানত আল্লার নবীর একজন সহি উম্মত হিসাবে আল্লার দরবারর মাঝে ফরিচয় দিবার এক্কান সুযোগ ন অইবো নে? ইতারারে হালকা গরি দিয়া ফরিবো। তা হালকা গরি দঅনর দ্বারা লাভ কি অইবো? غفر الله له وأعتقه من النار। আল্লাহ বলে, হালকা গরি দিয়ে দে মালিক ইবার জীবনর গুনাহ ক্ষমা গরি দিবো, দ্বিতীয় নম্বরর মাঝে জাহান্নামর আগুনত্তু খালাস গরি দিবো। আলহামদুলিল্লাহ, আল্লাহু আকবার, কেন খতরনাক লাগের। এহতল্লাই রোজাদার অক্কলরে সম্মান গরো। এক নম্বরর মাঝে রোজা রাখো, দুই নম্বরর মাঝে রোজা রাইক্যে দে ইতারারে সম্মান গরো। ইয়ার ফরে দিনর বেলার মাঝে কোরআন তেলাওয়াত গরো। মাস ইয়ান অইলে কোরআনর মাস, شهر رمضان الذي أنزل فيه القرآن। ইয়ান অইলে কোরআনর মাস, ইয়ানর মাঝে যেতে কোরআন তেলাওয়াত গরিয়ুম, এক খতম ফরি, অইন্য মাসর মাঝে 70 খতম ফইজ্জে ফান। এই মাস ইয়ানর মাঝে কোরআন ফরন বাদ আর হনো রাস্তা নাই। যেতুনত ফাইয়্যে এতুনত কোরআন তেলাওয়াত গরো, কোরআন তেলাওয়াত গরো। ইয়ানর মাঝে সময় ফাইয়্যি, কোরআন ফরিয়ুম, কোরআন ফুনিয়ুম, কোরআনওয়ালার ফাশে বইস্যুম। ইনশাআল্লাহ আঁরার ইমান বাড়িবো দে, আঁরার ইমান ন হমিবো। আঁরা ফত্যিগত্তুন তো ইমান বাড়ন দরহার। এহতল্লাই কোরআন লইয়েরে লাগি থাইক্কুম, কোরআন লইয়েরেই মাস ইয়ান আঁরা বিদায় দিয়ুম বুলি আল্লার দরবারর মাঝে আঁরা আশাবাদী। আল্লাহ আঁরা ফত্যিগরে কোরআন লই বিদায় দিবাল্লাই তৌফিক দান গরুক। ইয়ার ফরেও নবী কি হঅর? من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه। যে হনিকিয়ে উগ্গুয়া রোজা রাইক্যে রমজানর মাঝে জীবনর গুনাহ মাফ। যে হনিকিয়ে একবার তারাবি ফইজ্জে রমজানত, আল্লাহ তাবারক ওয়া তাআলা জীবনর গুনাহ মাফ গরি দি ফেলাইয়ে। আলহামদুলিল্লাহ। তো বউত মানুষ আছে দেখো তো উগ্গুয়া রাখিলে জীবনর গুনাহ মাফ গরি দিবো বুলি হঅর, একবার তারাবি ফইল্লে জীবনর গুনাহ মাফ গরি দিবো বুলি হঅর, তইলে আঁরা আর ফইত্তাম কা? হ্যাঁ, আঁরা আর তইলে ন ফইজ্জুম। হই বউত কি রোজা উগ্গুয়া দুয়া রাখে, আবার ফাতিহার দিন উগ্গুয়া রাখে, আবার শেষ অইতে হদে নুই সার গই আদে উগ্গুয়া রোজা রাখিলে কেনি, এন হইল্লা উগ্গুয়া রাখে, বাদে ঘরর মাঝে বা অউর আইস্যে বা জামাই আইস্যে, তারা দাহাইবল্লা উগ্গুয়া রাখিত ফারে, বা বউয়ে গালালি গরের বা ঝাটকি মাটকি দের, তারারে উগ্গুয়া দাহাইবল্লা রাখিত ফারে। হদে রোজা উগ্গুয়া রাখিলে জীবনর গুনাহ মাফ অই যাইবো হঅর। এদুনকা রাখা ফরের, এন হই বউত মানুষ, বউত মুরব্বি অলর জুবানত্তুন ফুনা কি, হদে শুরুত্তুন উগ্গুয়া রাখি, শেষত্তুন উগ্গুয়া রাখি, আঁরা আইল বানাই দি ফেলাই দিরি, ফানি যেন যাই ন ফারিবো, রোজা ইন হদে আর অইন্য মিক্কা যাই ফাইত্তো নয়, 30 রাখি ফান অই যাইবো। এন হতা বউত মুরব্বি অলর জুবানত্তুন, আল্লাহ হেফাজত গরুক, নাউজুবিল্লাহ। আল্লাহ তারা বুঝিবার তৌফিক দান গরুক। রোজার বদলা দিবো দে আল্লাহ হতে ঈদর দিন। ঈদর দিন, اليوم تجزى كل نفس بما كسبت لا ظلم اليوم। ঈদর দিন যিয়ান আছে, ইয়ান অইলে আল্লাহ তাবারক ওয়া তাআলা রোজার বদলা দে দিন। দিন ইয়ানর মাঝে আল্লাহ রোজা হনে রাইক্যে, কিভাবে রাইক্যে, 30 রাইক্যে কি ন রাইক্যে, ইন বেগ্গুন আল্লাহ চাইয়েরে বন্দা অলরে বদলা দিবো দে। فإذا كان يوم عيدهم يعني يوم فطرهم باهى بهم ملائكته فقال يا ملائكتي ما جزاء أجير وفى عمله؟ قالوا ربنا جزاؤه أن يوفى أجره. قال ملائكتي عبيدي وإمائي قضوا فريضتي عليهم، وإمائي قضوا فريضتي عليهم، ثم خرجوا يعجون إلى الدعاء. আল্লাহ কি সুন্দর গরি নবীর মাধ্যমে আঁরারে জানাই দের। হদে যে মানুষ রমজানর হক আদায় গরি, রোজা রাকি, কোরআন তেলাওয়াত গরি, তারাবির নামাজ ফরি, ইফতারি গরি, সাহারি হাই, রমজানত্তুন বিদায় অইয়রে আজিয়া দরবার মাঝে আইস্যে, ঈদর নামাজ ফরিবাল্লা বাইর অইয়ে। তারারে আঁই কি গরিত ফারি? তই ফেরেশতা অলে হদ্দে, আল্লাহ, ইতারার জীবনর গুনাহ মাফ গরি দঅ। তা আল্লাহ সময় ইয়ানত কি হঅর? وعزتي وجلالي وكرمي وعلو وارتفاع مكاني لأجيبنهم। হদে আঁর জালালিয়তর শপথ গরিয়র, আঁর ইজ্জতর শপথ গরিয়র, আঁর সম্মানর শপথ গরিয়র, আঁর উঁচাইর শপথ গরি হইদ্দে, আঁই তারার জীবনর গুনাহ মাফ গরি দি, আঁই তারার দোয়ারে কবুল গরি ফেলাই। আলহামদুলিল্লাহ। তইলে এডে উগ্গুয়া দোয়া রাইক্কে দে তারার কি অবস্থা অইবো? হিতারার বেফারে নবী কি হইয়্যে হই ফারন? আল্লার নবী ফরমাদ্দে, "فلا يقربن مصلانا।" যারা রমজানর হক আদায় ন গরে, আঁর ঈদগার হাঁছাত ফইয্যন্ত ন আইবি তোঁয়ারা। চিন্তা গরি চঅ। তইলে উগ্গুয়া রাইক্কে দে তারার কি অবস্থা অইবো? যারা রমজানর হক আদায় ন গরে, ঈদগাত ন আইবল্লা মানা গইজ্জে দে তারারে। তই উগ্গুয়া দুয়া তিন্নুয়া রোজা রাইক্কে দে তারাত্তুন ঈদগাত ফইয্যন্ত ন আইয়ন দরহার। এ হতাল্লাই রমজানত 30 রোজা রাকিয়ুম ইনশাআল্লাহ। রমজানর মাঝে 30 আঁরা এই তারাবির নামাজ ফরিয়ুম ইনশাআল্লাহ। রমজানর মাঝে দুই হতম, তিন হতম কোরআন ফরিয়ুম ইনশাআল্লাহ। রমজানর মাঝে ফত্যি দিন রাতি আঁরা দুই নিয়ত, তিন নিয়ত অবশ্যই আঁরা এই তাহাজ্জুদর নামাজ ফরিয়ুম। মালিকর দরবারর মাঝে 2-4-10 মিনিট সময় হাডাইয়ুম। ইয়ার ফরে দিনর বেলার মাঝে ঘুমাইলিও, হাজ গইল্লিও, দুনিয়াবি হাজ গইল্লিও, বিয়াগ্গুন আল্লাহ তাবারক ওয়া তাআলা রমজানর মাঝে আঁরা সোয়াবর হাজ গইজ্জি হিসাবে আমলনামার মাঝে সোয়াব হিসাবে আল্লাহ তুলি দি ফেলাইবো, ইনশাআল্লাহ। এ হতাল্লাই রমজানর হক আদায় গরিবাল্লাই রমজান মাস্সানরে আঁরা যেতটুকু ফারি আল্লার দরবারর মাঝে হক আদায় গইজ্জি হই ফোঁছাইবাল্লাই আঁরা চেষ্টা গইজ্জুম। ইয়ার ফরে আরেগ্গুয়া হাদিস শরীফর মাঝে আল্লার নবী ফরমাদ্দে, "من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه।" যে হনে কি রমজানর রোজা রাইক্কে, হদুন মানুষ ইলা দেহা দেওয়া, রোজা রাইক্কে, অদে দোয়ানা দানা আইয়রে সমালোচনা গরে, গিবত গরে, বা আর জনর হতা হঅ, বা ইন্দিলা এই বিভিন্ন জাগাত যাইয়রে অদে দুনিয়াবি হাজর মাঝে ফরি থাকে। আল্লার নবী তারার বেফারে হদ্দে, তোঁয়ারার রোজা ইন শুধুমাত্র হানা ফিনা ছুড়ি দিয়ো দে ইয়ান ফাইবা দে, রোজার সোয়াব ফাইতা নয়। এ হতাল্লাই রমজানর মাঝে জুবান্নানরে কন্ট্রোল গইজ্জুম। রমজানর মাঝে এই কোরআনর শব্দ উগ্গুয়া সওম আর উগ্গুয়া সিয়াম, দুয়া শব্দ ব্যবহার গইজ্জে। সওম মানি হানা ফিনাত্তুন নিজরে রুকি রাখন। সিয়াম মানি মাথালতি ফা ফইয্যন্ত। একেবারে এই আতে হনো শরীয়ত বিরোধী হাজ ন গরন, জুবানে হনো সমালোচনা ন গরন, হানে হনো কিয়র গিবত ন ফুনন, চোগে হনো অবৈধ জিনিস ন দেখন, ইন বেগ্গুনরে কন্ট্রোল গরন্নানর মূল্য অইলদে সিয়াম, كتب عليكم الصيام, ইয়ান ফরজ গইজ্জে দে। সওম কেবলমাত্র হানা ফিনাত্তুন নিজরে রুকি রাখন। এ হতাল্লাই রমজানর হক আদায় গইত্তে, রোজা আল্লার দরবারত কবুল অইতেই আঁরা ফত্যিকত্তুন নিজর জুবানরে, নিজর চোগরে, নিজর হানরে, নিজর হাত ফারে, নিজর শরীর মুবারকরে হেফাজত গরা ফরিবো, কন্ট্রোল গরা ফরিবো। আরেগ্গুয়া হাদিস শরীফর মাঝে আল্লার নবী ফরমার, "كم من صائم ليس له من صيامه إلا الظمأ، وكم من قائم ليس له من قيامه إلا السهر।" বউত মানুষ আছে দে, রোজা রাইক্কে, ইতারা কিয়ামতর ময়দানত কিচ্ছু ন ফাইবো, শুধু ওয়াশ থাইক্কে দে ইয়ান ফাইবো দে। আর বউত মানুষ আছে দে, তারাবি ফইজ্জে, কিচ্ছু ন ফাইবো, ইতারা শুধুমাত্র থিয়াই থাইক্কে দে ইয়ান ফাইবো দে। সোয়াব ফাইতো নয়। কিয়া? ইন ইতারার নজরানা ঠিক নাই, নিয়ত ঠিক নাই। ইতারা অদে 11 মাসর মাঝে যেভাবে চলাফিরা, এভাবে বেগ্গুন থাকি গিয়ে। এডে রোজা রাকি কি অইবো? তারাবি ফরি কি অইবো? এ হতাল্লাই রোজা রাকিলেই নিজত্তুন নিজরে কন্ট্রোল গরা, যেমন আঁরা অনরা সাপ্তাটিয়া উগ্গুয়া হঅর ফইজ্জি। হঅর ইবা যদি সুন্দর গরিয়রে ময়লা তয়লা ফইজ্জে দে অইলে যিয়ত মনে হয় ইয়ান নেড়ি ফারে। যদি আবার নতুন উগ্গুয়া হঅর ফইজ্জে দে অইলে এডে দাগ ভরের নে, এডে হঁডাত্তুন চুনা ভরের নে, হঁডাত্তুন মেডি ভরের নে, হঁডাত্তুন হনো ময়লা ভরের নে, ইন আঁরা চাই। তদরূপ রোজা যেত্তে মাঝে রাইক্কি বা নতুন উগ্গুয়া হঅর ফইজ্জি দিয়া, এডে হনে আঁই হঁডাত্তুন সমালোচনা গরির নে, হনিকিয়ল্লা হনো হজিয়া দির নে, হনিকিয়ল্লা হনো মাতামাতি অর নে, হনিকিয়র হনো আইবর হতা হইর নে, ইন চাই চাইয়রে রোজারে হেফাজত গরা ফরিবো। তইলে বুঝিয়ুম দে রোজা রাইক্কি দিয়া। তইলে রোজা ইবার বদলা আল্লাহ নিজর হাতে দিবো দিয়া। রোজা ইবার বদলা আল্লাহ অই যাইবো দিয়া। মৃত্যুর ফরে জন্নতবাসী অই ফাইজ্জুম দে ইনশাআল্লাহ। আল্লাহ সুবহানাহু ওয়া তাআলা রমজানর হক আদায় গরি ফারিবান, রমজান মাস্সানরে সম্মানর সহিত বিদায় দি ফারিবান। আল্লাহ আঁরা ফত্যিকরে কবুল গরি লউক, আমিন। وآخر دعوانا الحمد لله رب العالمين.